이미 31가지야. 31가지 아이스크림 거기 전시가 돼 있어. 골라 먹는 거야. 그래서 31가지, 31이 거기다. 이젠 더 많이 쓰는 네, 집에 가잖아요. 큰일 났네요. 어떡해요, 이거? 가다? 설거지 끝나네? 하나, 둘, 셋. 잘 안 볼 건데. 아직 8시 48분 뿐이 안 됐네. 얘 또 났어. 하나, 둘, 셋. 와. 하긴 이거, 이렇게 가졌네. 기억을 하지. 나 사진 찍어줘. 야, 우아준 있잖아. 내가 이렇게 가다가 엄마. 자, 다시 간다. 저 토끼 우리 집에 있는 거잖아. 지금은 있는지 모르겠는데 저기 그 캠핑하자고. 맞아. 있어, 우리 집에 있어. 맞아. 살아있나봐. 맞네? 낼름낼름 하나 보자. 기다려, 오빠. 기다려? 기다려야 돼, 기다려야 돼. 있는 거 같아. 눈치챘어. 너 기다리는 거 눈치챘어. 아니야. 안 한다. 씻어줄래? 아니면 통으로 옮겨줄까? 이쪽에 와서 해. 자. 유나야, 얘 봐. 얘 움직인다. 꽃게. 보여, 얘? 유나랑 같이. 꽃게 움직인다. 엄청 빨라. 이거 우리 거랑 똑같은 거네? 유나야, 위로 향해야지, 위로. 이거. 신기한 간주. 아빠! 그냥 바닥에 떨어뜨리기. 그거 아니야. 그거는 위로 해야지, 위로. 그렇지. 왜 자꾸 오지? 바람이 이쪽으로 불어서.